미세먼지 전용 마스크 주말에도 큰 추위는 없겠습니다 내일 부산의 한낮기온이 11도까지 오르겠고요 강릉은 10도, 청주 7도, 서울은 6도를 가리키겠습니다 또 여전히 건조한 날씨가 이어지고 있습니다 다음 주 초에 비가 내리면서 해소될 텐데요 월요일부터 수요일까지 전국적으로 많은 비가 예상돼 유의하시는 게 좋겠습니다 기온이 낮은 강원 산지에는 매우 많은 눈이 내릴 가능성이 있습니다 날씨였습니다